హాయ్ ఎవ్రీవన్. ఈరోజు వీడియోలో నేను డిష్వాషర్లో బౌల్స్ని ఎలా అరేంజ్ చేసుకుంటాను, డిష్వాషర్ ఎంతమంది ఉంటే తీసుకుంటే యూస్ఫుల్గా ఉంటుంది, అందులో ఏ బౌల్స్ వేసుకోవాలి, ఈ విషయాలన్నీ ఈ వీడియోలో తెలుసుకుందాం. కనుక ఈ వీడియోని ఎక్కడ మిస్ చేయకుండా చివరి వరకు చూడండి. ఈ వీడియో కనుక మీకు యూస్ఫుల్ అనిపించినట్లయితే తప్పకుండా ఒక లైక్ చేసి షేర్ చేయండి. మన ఛానల్ని కొత్తగా చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. బౌల్స్ అన్నీ మనం సింక్లో వేస్తాం కదా, సింక్లో వేసినవన్నీ బాగా నానిపోతాయి. కాబట్టి అక్కడే ఒకసారి అంట్లన్నింటినీ క్లీన్గా తీసేసుకోవాలి. నేను డైలీ రైస్ కుక్కర్ని యూజ్ చేస్తాను కాబట్టి రైస్ కుక్కర్ని కూడా వేస్తున్నాను. రైస్ కుక్కర్ వేసేటప్పుడు అన్నం అంతా అంటిపోయినట్టు ఉంటుంది కదా, దాన్ని ఒకసారి అయితే మనం ఆ అంటిన అన్నంనంతా క్లీన్ చేసి వేసుకోవాలి, లేకపోతే అది క్లీన్ అవ్వదు. డిష్వాషర్ వాటర్తోనే క్లీన్ చేస్తుంది కదా, గట్టిగా ఏవైనా స్టెయిన్స్ ఉంటే మాత్రం పోవు. టీ పెట్టుకునే గిన్నె, పాల గిన్నె కూడా అన్నీ నానిపోయి ఉంటాయి కదా, మనం సింక్లో వేస్తాము. అక్కడే కొంచెం క్లీన్ చేసుకొని అన్నీ తీసుకొచ్చుకొని పెట్టుకోవాలి. నేనైతే డైలీ 1 టైం యూజ్ చేస్తున్నాను. మార్నింగ్ నుండి ఉన్న గిన్నెలన్నీ సింక్లో నాని ఉంటాయి కదా, ఆ వాటర్ అన్నీ తీసేసి ఆ అన్నం మెతుకులు ఇట్లా ఏవి లేకుండా చూసుకొని తీసుకొచ్చి వేసే ముందు ఇక్కడ అరేంజ్ చేస్తాను. ఎందుకంటే అప్పటి వరకు వాటర్లో నానుంటాయి కాబట్టి ఈజీగా క్లీన్ అయిపోతుంది. అన్నం మెతుకులు, కరివేపాకు అవి ఉన్నా కానీ అన్నీ డ్రైనర్ లాగా ఉంటుంది కదా, మెష్ లాగా, అందులో కలెక్ట్ అవుతాయి అని చెప్పారు. కానీ స్మెల్ వస్తుంది కదా అనేసి నేనైతే అవన్నీ ఏవి లేకుండా చూసుకొని వేస్తున్నాను. చూస్తున్నారు కదా, ప్లేట్స్, బౌల్స్ ఇలా అరేంజ్ చేస్తున్నాను. మాకైతే మార్నింగ్ నుండి నైట్ వరకు బ్రేక్ఫాస్ట్వి, లంచ్వి, డిన్నర్వి మొత్తం కలిపి ఇన్ని గిన్నెల వరకు పడతాయి. వీటన్నింటినీ నేను డిష్వాషర్లోనే వేస్తాను. వంట చేసేటప్పుడు ఏవైనా వెజిటేబుల్స్ కడిగినవి, కొత్తిమీర కడిగినవి అలాంటి గిన్నెలు అయితే అప్పుడే వాష్ చేసి పక్కకు పెట్టేస్తాను. ఈ డిష్వాషర్ అయితే 4 to 5 మెంబర్స్ గల ఫ్యామిలీస్కి అయితే చాలా చక్కగా యూజ్ అవుతుంది. మేడ్స్ వల్ల ప్రాబ్లం ఫేస్ చేసే వాళ్ళైతే కంపల్సరీ డిష్వాషర్ 100% రికమెండ్ అని నేను చెప్తాను. ఎందుకంటే మా ఇంట్లో కూడా మేడ్స్ ఉండేవాళ్ళు, వాళ్ళు ఒకరోజు వస్తారు, ఒకరోజు రారు. అందుకనేసి మేమైతే ఈ డిష్వాషర్ తీసుకున్నాము. అంతేకాకుండా చిన్నపిల్లలు ఉన్న ఇంట్లో అయితే ఈ డిష్వాషర్ చాలా యూజ్ అవుతుంది. చిన్నపిల్లలు ఏంటి అంటే ప్రతిసారి వాటర్ తాగినప్పుడు చిన్న చిన్న గ్లాసెస్, కప్స్, స్పూన్స్ ఇలా తీసుకుంటూనే ఉంటారు కదా, అవే ఎక్కువైపోతూ ఉంటాయి. అలాంటప్పుడు ఇందులో చిన్న చిన్న బౌల్స్ చాలా పడతాయి. స్పూన్స్ కూడా చాలా క్లీన్ చేసుకోవచ్చు. అంతేకాకుండా హాట్ వాటర్తో క్లీన్ చేయడం వల్ల బౌల్స్ హైజీనిక్గా కూడా ఉంటాయి. మనం ఎన్ని బౌల్స్ అరేంజ్ చేసుకోగలిగితే అన్నింటినీ మనం వేసుకోవచ్చు. మనకు చాలా బౌల్స్ ఉన్నప్పుడు పెద్దవి 1, 2 పక్కన పెట్టి ఇలా చిన్న చిన్న బౌల్స్, గ్లాసెస్ అన్నీ ఇందులో వేసుకుంటే చక్కగా వాష్ అయిపోతాయి. 1, 2 పెద్ద గిన్నెలు ఉన్నా కానీ మనం వాష్ చేసుకోవడం ఈజీ అయిపోతుంది. చూస్తున్నారు కదా, కప్స్, చిన్న చిన్న బౌల్స్, టీ బౌల్, మిల్క్ బౌల్, రసం చేసిన గిన్నె, ఇలా అన్ని రకాలు పెడుతున్నాను. దీంతోపాటు నేను ప్లాస్టిక్ కూడా పెడుతున్నాను. ప్లాస్టిక్ అంటే కొంచెం టప్పర్వేర్ లాంటివి, క్వాలిటీ కొంచెం మందంగా ఉండేవన్నమాట. వాటితో పాటు అల్యూమినియం బౌల్ కూడా పెట్టాను, రసం చేసింది. ఇంకా మిక్సీ గిన్నె, దాని మీద మూత కూడా పెట్టాను. వుడెన్ స్పాచులాస్ కూడా పెట్టాను. చూశారు కదా, స్పూన్స్ పెట్టుకోవడానికి ఎన్ని ర్యాక్స్ ఉన్నాయో. వీటితో పాటు ఇంకా ఎక్కువ స్పూన్స్ ఉన్నట్లయితే వాటిని బాక్స్ లాంటిది కూడా వచ్చింది కదా, అందులో కూడా పెట్టుకోవచ్చు. నేనైతే ఇలా బౌల్స్ అన్నీ తెచ్చేసి ఇలా అరేంజ్ చేసి పెట్టుకున్నాను. ఇలా అరేంజ్ చేసి పెట్టుకున్నాక మనం డిటర్జెంట్ వేసేసి
క్లోజ్ చేయాలి. క్లోజ్ చేసి ఆన్ చేసామంటే 1.5 అవర్ తీసుకుంటుంది. నేనైతే అల్యూమినియం బౌల్స్ని కూడా డిష్ వాషర్లో పెడుతున్నాను. వాటితో పాటు ప్యాన్ మీద పెట్టుకుంటాం కదా గ్లాస్ లిడ్, దాన్ని కూడా పెడుతున్నాను. అవి కూడా అన్నీ చాలా చక్కగా క్లీన్ అయిపోతున్నాయి. అల్యూమినియం గిన్నెలు కూడా పెడుతున్నాను. అవి కూడా చాలా చక్కగా క్లీన్ అయిపోతున్నాయి. డిష్ వాషర్ తీసుకునేటప్పుడు నాకు చాలా డౌట్స్ ఉండేవి. అంటే అల్యూమినియం బౌల్స్లో మనం రైస్, ఏవైనా రసం అలా చేసుకుంటాం కదా, మళ్ళీ అవి స్పెషల్గా వాష్ చేసుకోవాలా అన్నట్టు. నేను కొన్ని ఛానల్స్లో చూసినప్పుడు కూడా వాళ్ళు కూడా అల్యూమినియం బౌల్స్ అయితే మరకలు పడతాయి, నల్లగా అవుతాయి అన్నట్టు చెప్పారు. నేను టెక్నీషియన్ డెమోకి వచ్చినప్పుడు అయితే అడిగాము, ఎలా ఉంటుంది మరి అల్యూమినియం బౌల్స్ అయితే బ్లాక్ అవుతాయా? కొంతమంది అయితే చెప్తున్నారు కదా డిష్ వాషర్లో పెట్టినప్పుడు అల్యూమినియం బౌల్స్ మీద వాటర్ స్పాట్స్ లాగా ఉంటాయి, నల్లగా అవుతాయి అన్నట్టు. అంటే మేడం అదేం ఉండదు, వాటర్ హార్డ్నెస్ని బట్టి బ్లాక్ అవ్వడం అలా ఉంటుంది. ఒకసారి అయితే మీరు పెట్టి చూడండి మేడం. ఒకసారి నల్లగా అయ్యాయితే నెక్స్ట్ టైం నుండి అలా పెట్టకండి. ఫస్ట్ టైం క్లీన్ చేసింది అని అంటే నెక్స్ట్ టైం నుండి మీరు క్యాజువల్గా యూజ్ చేసుకోవచ్చు అని చెప్పారు. చూస్తున్నారు కదా, అయిపోయిన తర్వాత చూపిస్తున్నాను. స్పూన్స్ అయితే కొత్తవి షాప్ నుండి తీసుకొచ్చిన వాటిలాగా తలతలా మెరిసిపోతున్నాయి. అంతేకాకుండా టీ స్టెయినర్ కూడా చాలా చక్కగా క్లీన్ అయిపోతుంది. కొత్తవే తెచ్చి మనం యూజ్ చేస్తున్నట్టు అనిపిస్తుంది. అన్నం గరిట, కూర గరిటెలు ఉంటాయి కదా, మనం రివర్స్ చేసి పెడతాం కదా, అందులో కొంచెం గ్యాప్ ఉంటుంది కాబట్టి వాటర్ అనేవి అక్కడ స్నాగ్నెంట్గా ఉండిపోతాయి. చూస్తున్నారు కదా, ఇక్కడ వుడెన్ స్పాచులా. ఇదైతే నేను నానపెట్టకుండా డైరెక్ట్గా ఇందులో పెట్టేశాను. దానివల్ల ఏంటి అంటే అది నానకుండా ఆ స్టెయిన్స్ సరిగ్గా పోలేదు. కాబట్టి మన బౌల్స్ ఎంత నానితే ఆ మరకలు అనేవి తొందరగా పోతాయి. పక్కనే షింక్ ఉంటుంది, వాటిని మళ్ళీ క్లీన్ చేశాను. మనం రైస్ వేసుకోవడానికి యూజ్ చేసే గరిటెలు మాత్రం కంపల్సరీగా నానితేనే చక్కగా క్లీన్ అవుతాయి. మనం చేయితో తోమినా కానీ అలాంటివి నానకపోతే సరిగ్గా క్లీన్ అవ్వవు కదా, డిష్ వాషర్ అయినా అంతే. అందుకే మనం సింక్లో వేసినప్పుడే వాటర్ పోసేసి ఉంచినట్లయితే ఒక 2-3 అవర్స్ అవి నానిపోతాయి, చక్కగా క్లీన్ అయిపోతాయి. చూస్తున్నారు కదా, ఈ ప్లాస్టిక్ బౌల్ లోపల వాటర్ అంతా స్టాగ్నెంట్ అయిపోయింది. చూస్తున్నారు కదా, కప్స్, గ్లాసెస్ ఎంత షైనింగ్గా కనిపిస్తున్నాయో. నేను ఒక్కొక్కటి తీసేటప్పుడు చూపిస్తాను చూడండి. డిష్ వాషర్ అయితే నేను 100% రికమెండ్ చేస్తాను. ఎందుకనంటే చాలా చక్కగా వాష్ అవుతున్నాయి. కొంతమంది ఏమనుకుంటారంటే, అంటే నేను కూడా అలానే అనుకున్నాను అనుకోండి, అన్నీ క్లీన్ చేసే బదులు మనమే తోముకోవచ్చు కదా, టైం సేవ్ అవుతుంది కదా అని అనుకుంటాము. కానీ వర్కింగ్ ఉమెన్స్కి కానివ్వండి, టీచర్స్కి కానివ్వండి, ఏదైనా బ్యాక్ పెయిన్ ఇష్యూస్ ఉన్న వాళ్ళకి కానివ్వండి, అన్ని వేళలా పాసిబిలిటీ ఉండదు కదా. ఆఫీస్కి వెళ్ళి వచ్చేసరికి మేడ్ రాలేదనుకోండి, సింక్ నిండా గిన్నెలు ఉన్నాయనుకోండి, వాటన్నింటినీ చూసేసరికి వాళ్ళకు ఉన్న ఓపిక కాస్త తగ్గిపోతుంది. ఎందుకంటే అట్లాంటి ప్రాబ్లమ్స్ని నేను ఫేస్ చేశాను. ఎప్పుడైనా మేడ్ రాకపోయిందంటే సింక్ నిండా గిన్నెల్ని చూసేసి అవి క్లీన్ చేసి మళ్ళీ మార్నింగ్కి వెజిటేబుల్స్ అన్నీ కట్ చేసుకొని పెట్టుకునేసరికి టైం అంతా అక్కడే గడిచిపోతుంది. అందుకనేసి ఈ డిష్ వాషర్ అనేది బెటర్ అని చెప్తున్నాను. మనం ప్రీ ప్లాన్డ్గా ఉంటాం కదా, అన్నీ డిష్ వాషర్లో వేసి పడుకున్నామంటే మార్నింగ్ వరకు అన్నీ క్లీన్ అయిపోతాయి. చూస్తున్నారు కదా, ప్లేట్స్ అయితే ఎంత షైనింగ్గా ఉన్నాయో. అల్యూమినియంది రసం గిన్నె కూడా చాలా చక్కగా క్లీన్ అయిపోయింది. మనం టైం లేకపోతే డైరెక్ట్గా వాటిని కబర్డ్స్లో సర్దుకోవచ్చు. నేనైతే కాసేపు ఎక్కడైనా వాటర్ డ్రాప్స్కి ఇట్లా ఉంటాయి కదా, అందుకనేసి నేను వాటిని కాసేపు గాలికి పెడతాను, తర్వాత వెళ్ళి కబోర్డ్లో సర్ది పెట్టుకుంటాను. మార్నింగ్ అనుకోండి డైరెక్ట్గా ఆ బౌల్స్ని
మనం యూస్ చేసుకోవచ్చు. చూస్తున్నారు కదా, బౌల్స్ అన్నీ ఎంత చక్కగా క్లీన్ అయిపోయాయో. క్లీన్ అవ్వడంతో పాటు అన్నీ డ్రై కూడా అవుతాయి. తర్వాత డస్ట్ క్లీన్ చేసుకుంటే సరిపోతుంది. చూసారు కదా, అందులో కూడా మనం అన్నం మెతుకులు అన్నీ తీసేసినట్లయితే డస్ట్ కూడా ఎక్కువ కలెక్ట్ అవ్వదు. ఇప్పటి వరకు నేను నాన్ వెజ్ అంటే మటన్ కానివ్వండి, చికెన్ కానివ్వండి, ఫిష్ కానివ్వండి అన్ని బౌల్స్ డిష్ వాషర్లో వేశాను. కానీ కొన్ని బౌల్స్ మాత్రం వేయలేదు. అవి ఏంటంటే ఆమ్లెట్ చేస్తాం కదా, అవన్నమాట. అవి నార్మల్గానే స్మెల్ వస్తాయి కదా, అందుకనేసి. ఆ ఎగ్ స్మెల్ అంతా మిగిలిన గిన్నెలు కూడా వస్తాయో ఏమో అనేసి వాటిని మాత్రం నేను మామూలుగానే కడుక్కుంటున్నాను. ఒక టిప్ చెప్తాను. మీరు ఆమ్లెట్ వేసిన బౌల్ కానివ్వండి, కలిపిన బౌల్ కానివ్వండి, ఆమ్లెట్ వేసిన వెంటనే దానిలో వాటర్ పోయకుండా సాల్ట్ వేసి ఉంచండి. తరువాత ఆ సాల్ట్ అంతా స్క్రబ్ చేసి ఆ ప్యాన్ని, బౌల్ని, స్పూన్స్ని క్లీన్ చేయండి. క్లీన్ చేసిన తర్వాత మామూలుగా మనం యూజ్ చేసే విమ్ బార్తో తోమామంటే ఎటువంటి స్మెల్ ఉండదు. లేకపోతే ఆమ్లెట్ వేసినవి, ఎగ్వి చాలా దారుణంగా స్మెల్ వస్తాయి. తినే అప్పుడు ఏమనిపించదు, కానీ వాటిని క్లీన్ చేసేటప్పుడైతే చుక్కలు కనిపిస్తాయి. అందుకని ఈ టిప్ని ఈసారి మీరు ఫాలో అవ్వండి. ఎలా ఉందో కూడా చెప్పండి. చూస్తున్నారు కదా, బౌల్స్ ఎలా మెరిసిపోతున్నాయో. ఈ వీడియో నచ్చిందా? ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ. బాయ్.